నా పేరు సుజాత. నా వయసు 56. మేము కరీంనగర్ నుండి వచ్చాము. కరీంనగర్లో హాస్పిటల్ 3-4 హాస్పిటల్కి వెళ్ళాము. నా లెఫ్ట్ సైడు షోల్డరు బాగా ఇబ్బంది ఉండే. 3-4 హాస్పిటల్ వెళ్తే అక్కడ ఏం నాకు క్యూర్ అనిపించలేదు. హైదరాబాద్లో ఏ హాస్పిటల్ బాగుంటుందంటే మా పాప ఇక్కడ గచ్చిబౌలి కేర్ హాస్పిటల్ బాగుంటుందని మా పాప చెప్పింది. చెప్పంగానే వచ్చినాక రత్నాకర్ రావు సార్ను కలిసినాక మాకు అన్నీ వివరం చెప్పినాక మేము మళ్ళీ మండే వస్తాం అనుకున్నాం. అయినా నాకు వచ్చేటప్పుడు అవస్థ బాగున్నది. అడ్మిట్ కాండి అమ్మ, ఏం పర్వాలేదు, చేస్తే నయమవుతుందని మాకు చెప్పాక మేము అడ్మిట్ అయినాక మాకు ఆపరేషన్ చేసినాక మాకు అవస్థ తగ్గింది, క్యూర్ అయినాం, డిశ్చార్జ్ చేసిండ్రు. వచ్చినాక బాధాకరంతో వచ్చినా ఇప్పుడు నాకు నయమైంది. అవస్థ అనేది చాలా తగ్గింది. రత్నాకర్ రావు సార్కు ధన్యవాదాలు. మళ్ళీ స్టాఫ్ వాళ్ళందరూ మమ్మల్ని మంచి ఇష్యూ చేసుకొని మంచిగా చూసుకున్నారు. టైంకి ఫుడ్ అన్ని సౌకర్యాలు ఉన్నాయి. స్టాఫ్ వాళ్ళందరూ బాగా చూసుకున్నారు. ఇంట్లో వాళ్ళలాగా మాకు మంచిగా అనిపించింది. నేను రావంగా బాధతో వచ్చిన, ఇప్పుడైతే మొత్తం క్యూర్ అయింది. ఇప్పుడు మంచిగా ఉన్నా. రత్నాకర్ రావు సార్కు ధన్యవాదాలు. ఇంకెవ్వరు బంధువులు మేము పోయినాక బంధువులలో ఎవరిని ఉన్నా అందరినీ హాస్పిటల్కి పొమ్మని పంపిస్తాము. మాకు అంతా బాగా చేశారు డాక్టర్ గారు. చాలా చాలా బాగా చూసుకున్నారు స్టాఫ్ వాళ్ళు కూడా. నాకు నయమైంది, మంచిగా తగ్గింది. వచ్చినాక బాధతో వచ్చినా ఇప్పుడైతే తగ్గింది. కేర్ హాస్పిటల్ యజమానులందరికీ నా ధన్యవాదాలు. అందరూ బాగా చూసుకున్నారు మమ్మల్ని. థ్యాంక్ యూ కేర్ హాస్పిటల్. నమస్తే అండి, నా పేరు సత్తయ్య, నా భార్య పేరు సుజాత, మాది కరీంనగర్. కొంతకాలంగా నా భార్య సుజాత లెఫ్ట్ సైడ్ షోల్డర్తో చాలా బాధపడుతుంది. కరీంనగర్లో ఎన్నో దవాఖానాలు హాస్పిటల్ తిరిగాము, ఎక్కడ నమ్మకం కాలేదు. నా బిడ్డ ఆస్ట్రేలియాలో ఉంటుంది. నా బిడ్డ రత్నాకర్ రావు సార్ పేరు చెప్పింది, కేర్ హాస్పిటల్లో ఉంటాడని. సార్ ఇక్కడికి వచ్చాము సార్. వచ్చిన తర్వాత రత్నాకర్ సార్ కలిసాము. రత్నాకర్ రావు సార్ గారు మంచిగా మాకు రిసీవ్ చేసుకొని, మీకు ఏం భయం లేదమ్మా అని అడ్మిట్ చేసుకొని ఆపరేషన్ చేశారు. ఆపరేషన్ సక్సెస్ అనిపించింది మాకు కూడా. ఈ కేర్ హాస్పిటల్ యజమాన్యం కూడా మమ్మల్ని చాలా బాగా చూసుకుంది.